మా ఛానల్స్ లో వ్యాపార ప్రకటనలు, ఇంటర్వ్యూల కొరకు మాకు వాట్సాప్ మెసేజ్ చేయండి 7799978978. నేను డాక్టర్ శకుంతల ఘోష్, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ అండ్ డైరెక్టర్ శ్రీరామ ఈఎన్టీ కేర్ సెంటర్. ఈరోజు నేను కాఫ్ అని ఒక సిమ్టమ్ గురించి మాట్లాడతా. దగ్గు ఎందుకు వస్తాయి? దగ్గు రావటానికి చాలా కారణాలు ఉంటాయి. దగ్గు రెండు రకాలు ఉంటుంది. ఒకటేమో పొడి దగ్గు, ఒకటేమో ప్రొడక్టివ్ కాఫ్ ఆర్ దగ్గుతో పాటు తెమ్ర రావటం, ఫ్లెమ్ రావటం. పొడి దగ్గుకే కారణాలు ఏంటి? పొడి దగ్గుకే ఎన్నో కారణాలు ఉంటాయి. ఒకటేమో మామూలుగా జనరల్ ఇన్ఫెక్షన్, అంటే థ్రోట్ ఇన్ఫెక్షన్ వస్తే, జలుబు వల్ల థ్రోట్ ఇన్ఫెక్షన్ వచ్చి ఒక్కొక్కసారి కాఫ్ వస్తాయి. ఒక్కొక్కసారి టాన్సిల్లో ఇన్ఫెక్షన్ వస్తాయి. ఒక్కొక్కసారి లారింజైటిస్ అంటే వాయిస్ బాక్స్లో ఇన్ఫెక్షన్ ఆర్ ట్రెకియైటిస్ అంటే విండ్ పైప్లో ఇన్ఫెక్షన్ వస్తే కూడా పొడి దగ్గు రావచ్చు. అది ఇన్ఫెక్షన్ బ్యాక్టీరియల్ ఉండొచ్చు, వైరల్ ఉండొచ్చు. కొంతమందికి ఎలర్జిక్ కాఫ్ ఉంటుంది, అంటే ఎలర్జిక్ ఫారింజైటిస్ ఆర్ ఎలర్జిక్ బ్రాంకైటిస్ వల్ల కూడా దగ్గు వస్తాయి. సో ఆ దగ్గు ఎట్లా ఉంటుందంటే స్పాస్మోడిక్ ఉంటుంది, అంటే కంటిన్యూస్గా దగ్గు, ఒక్కొక్కసారి దగ్గుతో పాటు పిల్లికూతుల్లాగా సౌండ్ చెస్ట్లో రావటం, బ్రీదింగ్ డిఫికల్టీ రావటం, ఆ ఫ్లెమ్ అనేది ఇక్కడ ఛాతీలో స్టక్ అయిపోయి బయట రాకపోవటం, ఒక రకంగా ఇరిటేషన్ గొంతులో ఉండి ఇబ్బందిగా ఉండటం బ్రీదింగ్కే, అది ఎలర్జిక్ కాఫ్. అండ్ రేర్లీ ఏంటంటే ప్రొడక్టివ్ కాఫ్ ఏంటంటే ఒక్కొక్కసారి యాసిడిటీ ఆర్ గ్యాస్ట్రో ఇసోఫేజియల్ రిఫ్లక్స్ ఆర్ లారింజోఫెరింజియల్ రిఫ్లక్స్, దానివల్ల కూడా దగ్గు రావచ్చు. అంటే స్టమక్ నుంచి యాసిడ్ ఒకవేళ ఫుడ్ పైప్లో పైకి వచ్చి రివర్స్ డైరెక్షన్లో గొంతు దగ్గరే వస్తే గొంతులో ఇరిటేషన్ వచ్చి కూడా దగ్గు రావచ్చు. సో అది డ్యూ టు రిఫ్లక్స్ ఆర్ GARD. సో ఇవి డ్రై కాఫ్కే కారణాలు. ఇప్పుడు ప్రొడక్టివ్ కాఫ్ ఎందుకు వస్తాయి? ప్రొడక్టివ్ కాఫ్ అది లంగ్స్లో ఇన్ఫెక్షన్, అంటే నిమోనియా, లేకపోతే కొన్ని కండిషన్స్ లైక్ ట్యూబర్క్లోసిస్, లేకపోతే ఎలర్జిక్ బ్రాంకైటిస్ అంటే ఆస్థమా ఆర్ ఎలర్జిక్ బ్రాంకైటిస్, ఇట్లాంటి కండిషన్స్లో గొంతులో దగ్గుతో పాటు ఫ్లెమ్ వస్తాయి. ఆ ఫ్లెమ్ వైటిష్ కూడా ఉండొచ్చు. ఒక్కొక్కసారి బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వస్తే బాగా ఎల్లోయిష్గా థిక్గా అంటే పచ్చగా ఉంటుంది. ఒక్కొక్కసారి ఎలర్జీ వల్ల ఫంగస్ అట్లాంటి ఇన్ఫెక్షన్స్ వస్తే, ఆస్పర్జిలోసిస్ ఉంటే అది కొంచెం బ్లాకిష్ డస్ట్తో పాటు మిక్స్ కూడా రావచ్చు. వెరీ రేర్లీ దగ్గుతో పాటు బ్లడ్ కూడా రావచ్చు స్ప్యూటంలో. సో బ్లడ్ వస్తే కొన్ని డేంజరస్ కండిషన్స్ ఉంటాయి. 2 కండిషన్స్ మనం గుర్తించాలి. ఒకటి ఏంటంటే ట్యూబర్క్లోసిస్ ఉండొచ్చు, అంటే లంగ్స్లో పల్మనరీ ట్యూబర్క్లోసిస్ ఉంటే ఆ స్ప్యూటమ్, ఆ బల్గంతో పాటు బ్లీడింగ్ రావచ్చు. వెరీ రేర్లీ క్యాన్సర్, అంటే లంగ్ క్యాన్సర్, బ్రాంకోజెనిక్ కార్సినోమా, దాని వల్ల కూడా స్ప్యూటంలో బ్లడ్ వస్తాయి. సో కాఫ్ ఎన్ని రకాలు ఉంటాయి. కాఫ్ ఒకవేళ 1 వీక్లో మనం మెడిసిన్స్, కాఫ్ సిరప్ వేసుకున్న, సెల్ఫ్ మెడికేషన్ చేసిన, స్టీమ్ ఇన్హలేషన్, లేకపోతే ఏదైనా వేడి పాలు తాగిన, అట్లాంటి హోమ్ రెమెడీస్ ట్రై చేసి దగ్గు తగ్గపోతే కంపల్సరీ మీరు ఈఎన్టీ స్పెషలిస్ట్ లేకపోతే ఫిజిషియన్ ఆర్ పల్మనాలజిస్ట్ దగ్గర వెళ్ళి చూపించుకోవాలి. దాన్ని నెగ్లెక్ట్ చేయొద్దు. నెగ్లెక్ట్ చేస్తే ప్రాబ్లం ఎక్కువ కాంప్లికేట్ అయిపోతుంది. ఆ దగ్గు ఎందుకు వస్తుందని తెలుసుకోవాలి. దానికి ప్రాపర్ థ్రోట్ ఎగ్జామినేషన్, ఇన్ఫెక్షన్ ఉందా లేదా చూడాలి, లంగ్స్ ఆస్కల్టేట్ చేసి చూడాలి, ఏమైనా వీజింగ్ సౌండ్ ఏమైనా వస్తుందా లేదా చూడాలి. తర్వాత లంగ్ ఎక్స్రే, చెస్ట్ ఎక్స్రే చేసి, ఒక్కొక్కసారి అవసరం పడితే ఏదైనా స్ప్యూటమ్ వస్తే ఆ స్ప్యూటమ్ టెస్ట్ చేసి దాంట్లో ఏమైనా బ్యాక్టీరియా ఉందా లేకపోతే టీబీ జర్మ్స్ ఏమైనా ఉన్నాయా, బ్లడ్ ఇన్వెస్టిగేషన్స్ అంటే బ్లడ్లో ఇన్ఫెక్షన్ ఏమైనా ఉందా లేదా, ESR టెస్ట్, తర్వాత వేరే టెస్ట్ ఉంటాయి, టీబీ సంబంధించి కొన్ని టెస్ట్లు ఉంటాయి, అవి చేయించాలి. ఇన్ కేస్ మనకి డౌట్ ఉంది, అది ఏదైనా క్యాన్సర్ ఉండొచ్చు ఆర్ సమ్టైమ్స్ అదర్ కండిషన్స్ లైక్ బ్రాంకోపల్మనరీ ఆస్పర్జిలోసిస్ ఆర్ ఇంటర్స్టిషియల్ నిమోనియా, ఇట్లాంటి ఏమైనా డౌట్స్ ఉంటే సిటీ స్కాన్, HR CT స్కాన్ ఆఫ్ ద చెస్ట్ అది కూడా చేయాల్సి పడుతుంది.